전시기가 저기 있어. 거꾸로 꽂으신 거 아니에요? 거꾸로 꽂으시지 않으세요? 아니, 제 말은, 이쪽에서 리버스가 이렇게 해줘야 된다든지. 이거는 지금, 입력값을 내는 소리인데. 딴 걸로 가 있네, 이게. 아까 전에 바꿨는데. 그러니까. 아까 모델을 바꿨는데. 모델을, 그러니까. 저도 이게 기체가 있는데 이거 만들려니까 귀찮아가지고 이 저 뭐야 적당히 이렇게 파이프가 있었어요. 스테인리스 파이프가 그래서 그런 거 알았죠. 날카롭게 갈아가지고 그릴 하나 아니 이제 물이 줄이기 위해서 그렇게 하신 거예요. 아주 처음 안에다가 그저 엘리베이터에 이렇게 보내려고요. 그렇게 했는데 아주 이상하게 힘을 많이 받다. 왜냐면 노래 나왔었잖아요. 엘리베이터에 기시가. 네네. 아까 저 모델을 딴 거로 했어요. 전수가 이렇게 되는구나. 나중에 뭐냐면 궁금한 거 있어요. 어차피 터널마다 안 하나요? 소비가 잘 되는 거면은 몰라도 아, 또 그래요? 괜찮던데 죽일 것 같은데 어떻게 보면 알려가십시오. 들어가세요. 안녕하세요. 대보라던데요? 저는 아직 실력이 그래서 좀 멀리 떨어져서 하는 게 저는 이거 그동안 안 했어요. 한동안 실력만 그냥 하고 이 정도만 해도 근데 배터리가 좋지 않아가지고